హలో గైస్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ టేస్ట్ విత్ మహేశ్వరి. ఈరోజు రెసిపీ వచ్చి కజ్జికాయలు అనమాట. మనకు మామూలుగా సంక్రాంతికి అప్పుడు అమ్మమ్మ వాళ్ళు చేయిస్తారు కదా, లేదంటే షాప్లో తెచ్చుకుంటాము. ఈజీగా ఇంట్లో ప్రిపేర్ చేసుకోవచ్చండి. ఎంతో టేస్టీగా క్రంచీగా చాలా బాగుంటుంది. సో ఎప్పుడైతే ప్రిపరేషన్కి వెళ్ళిపోయాను, ఫస్ట్ అయితే ఇక్కడ నేను మైదా తీసుకున్నాను 1/2 kg. దీన్ని మామూలుగా మనం చపాతీ పిండి ఎలా మిక్స్ చేసి పెట్టుకుంటామో అదేవిధంగా మిక్స్ చేసి పెట్టుకోవాలి. ఈ విధంగా పైన కొంచెం మిక్స్ చేసుకున్న తర్వాత పిండిలాగా పైన కొంచెం ఆయిల్ వేసి 1/2 అవర్ పక్కన పెట్టేయండి. 1/2 అవర్ నానిందంటే పిండి అనేది సాఫ్ట్గా ఉంటుంది. సో మూత పెట్టేసి పక్కన పెట్టండి. ఇప్పుడైతే స్టఫింగ్ ప్రిపేర్ చేసుకుందాము. ఇక్కడ నేను ఒక 4 టేబుల్ స్పూన్స్ ఆఫ్ గీ యాడ్ చేశాను. ఇందులోకి 1 కప్ రవ్వ యాడ్ చేస్తున్నాను. దీన్ని బాగా గోల్డెన్ బ్రౌన్ వచ్చేంత వరకు ఫ్రై చేసుకోండి. హాఫ్ కప్ ఎండు కొబ్బరి తీసుకుంటున్నాను. మనకి రెండు వేయించేటప్పుడు మంచి స్మెల్ అనేది వస్తుందండి, ఇంకా ఎండు కొబ్బరి వేయించేటప్పుడు. సో అదేవిధంగా హాఫ్ కప్ షుగర్ తీసుకుంటున్నాను. సో నేను మొత్తం మెజర్మెంట్ చేసే తీసుకుంటున్నాను. మీరు ఒకవేళ చిన్న కప్ తీసుకుంటే ఆ కప్తోనే మెజర్మెంట్ చేసేసుకోండి. సో లాస్ట్లో ఇలాచి. సో అంతే అండి, అయిపోయింది. స్టవ్ ఆఫ్ చేసుకునేసి పక్కన పెట్టేసి చల్లారబెట్టుకునేయండి. సో ఈ విధంగా పక్కన పెట్టేసుకునేసి ఇప్పుడు 1/2 అవర్ అయిపోయిందండి. 1/2 అవర్ తర్వాత చేసుకుంటున్నాను నేను. ఇవి చిన్న చిన్న పూరీలాగా చేసుకొని, సో ఈ విధంగా చిన్న చిన్న పూరీలాగా చేసుకొని మనకి మోల్డ్స్ దొరుకుతాయి కజ్జికాయలువి. సో ఆ మోల్డ్స్లో పెట్టుకొని దాంట్లోకి స్టఫింగ్ పెట్టేసి ప్రెస్ చేసేయాలన్నమాట. ఆ ఎడ్జెస్ అంతా పిండి తీసేయాలి. మీకు ఇలా లేదంటే మీరు ఏదైనా ఒక మూత లాంటిది తీసుకొని రౌండ్ షేప్లో కట్ చేసుకొని స్టఫింగ్ అనేది పెట్టేసి దాన్ని క్లోజ్ చేసేయండి. ఈ ఎడ్జ్ నుంచి ఆ ఎడ్జ్కి ఫోక్తో పెట్టేసుకోండి ఘాట్లు. అంతే, అది కూడా సింపుల్గా రెడీ అయిపోతుంది అన్నమాట కజ్జికాయలు అనేది. ఇలా కూడా ట్రై చేయండి, లేదా మోల్డ్స్ ఉంటే మోల్డ్స్తో ట్రై చేయండి. సో చూసారు కదా, కజ్జికాయలు అనేది రెడీ అయిపోయింది. ఈ పిండి మళ్ళీ మనము రీయూజ్ చేసుకోవచ్చు. సో చూసారు కదండి, నేను చేసి పెట్టుకున్నాను. సో ముందుగానే డీప్ ఫ్రైకి ఆయిల్ పెట్టేసుకున్నాను. గోల్డెన్ బ్రౌన్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. చాలా క్రంచీగా చాలా బాగుంటుందండి. ఎప్పుడో సంక్రాంతికి అలా చేసుకుంటాం, లేదంటే షాప్లో తెచ్చుకుంటాం. టైం ఉన్నప్పుడు ఇలా చేసుకున్నారంటే ఈజీగా మీరు నేర్చుకున్నట్టు ఉంటుంది. సో ఇలాంటి టైంలో బయట తీసుకోవడం కన్నా ఇంట్లోనే హైజీనిక్గా ప్రిపేర్ చేసుకోవచ్చండి. సో ఈ విధంగా గోల్డెన్ బ్రౌన్ వచ్చేసిన తర్వాత టిష్యూ పేపర్ మీద వేసుకునేయండి. సో అంతే అండి, చాలా ఈజీ ప్రాసెస్. చల్లారినాక తింటే చాలా క్రంచీగా ఉంటుంది. సో మీకు కానీ ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ చేసిన తర్వాత పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేశారంటే మేము పెట్టే ఫర్దర్ వీడియోస్ అన్నీ మీకు వస్తుందండి. థ్యాంక్ యూ గైస్ వాచింగ్ ఫర్ దిస్ వీడియో.